Welcome to Mummy's Home. Homemade remedy for severe cold and cough for kids. గుండు పసుపు, కొద్దిగా నీళ్లు, నూరటానికి రాయి. గుండు పసుపుని నీళ్ళల్లో ముంచి బాగా నూరుకొని పేస్ట్లా చేసుకొని జారుడుగా కలుపుకొని గెరెట్లో ఉంచుకోవాలి. దాన్ని స్టవ్ మీద పెట్టి బాగా కాచుకోవాలి. స్పూన్ తీసుకొని దాన్ని కలుపుతూ ఉండాలి. మిశ్రమం బాగా గట్టిపడేంత వరకు కలపాలి. పేస్ట్ ఈ విధంగా వచ్చాక స్టవ్ ఆఫ్ చేసి దించి ఒక ప్లేట్లోకి తీసుకోవాలి. అందులో కొద్దిగా విక్స్, అదే సంవత్సరంలోపు పిల్లలకైతే బేబీ రబ్ వేసుకుంటే సరిపోతుంది. చిటికెడు సున్నం, సంవత్సరంలోపు పిల్లలకి సున్నం వేసుకోకూడదు. దాన్ని చేత్తో బాగా కలుపుకొని గోరువెచ్చగా ఉండేటప్పుడే పిల్లల నుదురుకి, ముక్కుకి, అలాగే గొంతుకి బాగా పట్టించాలి. ఇలా రాత్రిపూట వాడితే ఉపశమనం త్వరగా లభిస్తుంది.